హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ బ్యాంక్ గడ్డ. ఫ్రెండ్స్, మనం కరెంట్ అఫైర్స్ మే కంప్లీట్ చేసుకున్నాం. జూన్ కరెంట్ అఫైర్స్ని మనం ఈ వీడియోలో చూద్దాం. సో వెల్కమ్ టు అన్అకాడమీ. ఫ్రెండ్స్, నేను అన్అకాడమీ యాప్లో ఎడ్యుకేటర్గా కూడా ఉన్నాను. సో మీరు నా వీడియోస్ని అన్అకాడమీ యాప్లో కూడా చూడొచ్చు. అందుకోసం మీరు ప్లే స్టోర్ నుంచి అన్అకాడమీ యాప్ని డౌన్లోడ్ చేసుకొని దానిలో నా వీడియోస్ని మీరు వాచ్ చేయవచ్చు. ఫస్ట్ కరెంట్ అఫైర్. The government of Andhra Pradesh has recently declared official symbols for the state. What is the state flower of Andhra Pradesh? సో ఆంధ్ర ప్రదేశ్ యొక్క స్టేట్ ఫ్లవర్ ఏది అనేది క్వశ్చన్ అనమాట. రైట్. సో రోజ్, లోటస్, జాస్మిన్, పలాషా అండ్ నాకేసర్. సో ఆన్సర్ వచ్చేసి జాస్మిన్. Which state government has recently launched reuse of treated waste water policy? సో ట్రీటెడ్ వేస్ట్ వాటర్ పాలసీ అంటే మురికి నీరుని ఒక రకంగా చెప్పాలంటే రీయూజ్ చేయాలని చెప్పి ఏ గవర్నమెంట్ స్టార్ట్ చేసింది? టు రెడ్యూస్ ద డిపెండెన్స్ ఆన్ ఫ్రెష్ వాటర్. సో ఫ్రెష్ వాటర్ మీద డిపెండెంట్ ఎక్కువ కాకుండా వాటిని మళ్ళా రీయూజ్ చేయడానికి ఏ గవర్నమెంట్ లాంచ్ చేసింది? సో దీనికి ఏంటంటే గుజరాత్. సో గుజరాత్ గవర్నమెంట్ ఈ ప్రోగ్రామ్ ని లాంచ్ చేసింది అనమాట. విచ్ సోషల్ నెట్వర్కింగ్ జైంట్ హ్యాస్ పార్ట్నర్డ్ విత్ నేషనల్ కమిషన్ ఫర్ ఉమెన్ టు లాంచ్ డిజిటల్ లిటరసీ ప్రోగ్రామ్ టు ట్రైన్ ఉమెన్ ఆన్ సేఫ్ యూజ్ ఆఫ్ ఇంటర్నెట్ అండ్ సోషల్ మీడియా. సో డిజిటల్ లిటరసీ ప్రోగ్రామ్ అంటే డిజిటల్ లిటరసీ అంటే ప్రజెంట్ యూజ్ చేస్తున్న మన కంప్యూటర్స్ కానీ మొబైల్స్ కానీ వాటి గురించి ఉమెన్ కి ట్రైనింగ్ ఇచ్చి సో ఇంటర్నెట్ ని భద్రత మరియు సోషల్ మీడియా గురించి తెలుసుకోవడానికి నేషనల్ కమిషన్ అనేది లాంచ్ చేసింది అనమాట. సో అది ఏ నెట్వర్కింగ్ తీసుకుంది ఆ ఉమెన్ కి ట్రైనింగ్ ఇవ్వడానికి అంటే ఫేస్బుక్. వరల్డ్ నో టొబాకో డే ఈజ్ అబ్జర్వ్డ్ ఎవ్రీ ఇయర్ ఆన్ 31st May. ఇది ఇంపార్టెంట్ బిట్ ఇక్కడ. సో వరల్డ్ నో టొబాకో డే ఏ రోజున అబ్జర్వ్ చేస్తారు? ఆన్ 31st May. వాట్ ఈస్ ద థీమ్ ఆఫ్ ద 2018 వరల్డ్ నో టొబాకో డే? అంటే థీమ్ ఏంటో అడుగుతున్నాడు ఇక్కడ క్వశ్చన్ లో. సో థీమ్ ఏంటంటే టొబాకో అండ్ హార్ట్ డిసీజ్. టొబాకో అండ్ హార్ట్ డిసీజ్. సో చాలా ఇంపార్టెంట్ బిట్. టొబాకో అండ్ హార్ట్ డిసీజ్ ఏ డేట్ నా? ఆన్ 31st May. India and World Bank have signed a loan agreement of how much amount provide additional financing for Pradhana Mantri Gram Sadak Yojana rural roads. So rural road కోసం సో ప్రోగ్రామ్ ఏంటి? ప్రధాన మంత్రి గ్రామ్ సడక్ యోజన కింద వరల్డ్ బ్యాంకు ఇండియా ఎంత అమౌంట్ కి అవి సైన్ చేసుకున్నాయి లోన్ కింద? ఆన్సర్ 500 million. $500 million కి. నెక్స్ట్ వన్. ద బుక్ స్ట్రైట్ టాక్ హ్యాస్ బీన్ ఆథర్డ్ బై ద అభిషేక్ మను. సో ఇంపార్టెంట్ బిట్ ఏంటంటే స్ట్రైట్ టాక్ ఎవరు ఆథర్ చేశారు కూడా అడుగుతారు. ఆథర్ మను సింఘ్వి. ద మెంబర్ ఆఫ్ రాజ్యసభ. హీ ఈస్ ద మెంబర్ ఆఫ్ రాజ్యసభ ఫ్రమ్ విచ్ స్టేట్? సో ఇతను మెంబర్ ఆఫ్ రాజ్యసభ అనమాట. ఈ బుక్ ఆథర్ చేసిన అతను ఏ స్టేట్ కి సంబంధించిన వాడు అని అడుగుతున్నాడు. అతను వెస్ట్ బెంగాల్ స్టేట్ కి సంబంధించిన వాడు. ద మినిస్ట్రీ ఆఫ్ టూరిజం హ్యాస్ రీసెంట్లీ ఇష్యూడ్ ద గైడ్లైన్స్ ఆఫ్ అడ్వెంచర్ టూరిజం టు మేక్ అడ్వెంచర్ స్పోర్ట్స్ సేఫర్. హూ ఈస్ ద కరెంట్ యూనియన్ మినిస్టర్ ఆఫ్ స్టేట్ ఫర్ టూరిజం ఇండిపెండెంట్ చార్జ్? సో యూనియన్ మినిస్ట్రీ ఆఫ్ స్టేట్ ఫర్ టూరిజం ఇండిపెండెంట్ చార్జ్ ఎవరు అనేది అడుగుతున్నా అనమాట. ఎవరంటే కేజే ఆల్ఫోన్స్. Which Indian cricketer has been awarded the most inspiring icon of the year? So for social welfare. సో సోషల్ వెల్ఫేర్ అంటే సామాజిక సేవల్లో సో ఐకాన్ ఎవరు అనేది క్వశ్చన్ అడుగుతుంది అనమాట. ఇండియన్ క్రికెటర్లో సచిన్ టెండూల్కర్, ఎంఎస్ ధోని, విరాట్ కోహ్లీ, యువరాజ్ సింగ్, సౌరవ్ గంగూలీ. సో ఎవరంటే యువరాజ్ సింగ్.
Next, Urmila Singh has passed away recently. She was the former governor from. So ఆబ్జెక్టివ్ కిందకు వస్తుంది ఈ బిట్టు. ఈమె గవర్నర్ గా వర్క్ చేసింది, ఏ స్టేట్ కి గవర్నర్ గా వర్క్ చేసింది అని అడుగుతాడు. హిమాచల్ ప్రదేశ్ కి గవర్నర్ గా వర్క్ చేసిన ఆమె ఉర్మిళా సింగ్. Vikas Gowda has announced his retirement recently. He is associated with which sports? సో వికాస్ గౌడ అనే అతను రిటైర్మెంట్ ని అనౌన్స్ చేశాడు అనమాట. అతను ఏ గేమ్ కి సంబంధించిన వాడు అని అడుగుతాడు. ఏ గేమ్ అంటే డిస్క్ త్రో. వికాస్ డిస్క్ త్రో, రైట్. నెక్స్ట్, June 2nd current affairs. PM Narendra Modi has recently launched 3 Indian mobile payment applications: BHIM, RuPay, UPI enabled remittances app of SBI in which country? So 3 Indian mobile payment applications సంబంధించిన BHIM, RuPay and UPI సో రెమిటెన్సెస్ యాప్ ఆఫ్ SBI సంబంధించింది ఏ కంట్రీలో లాంచ్ చేశారు అని అంటున్నాడు. ఏ కంట్రీలో అంటే సింగపూర్. ఎక్కడ అంటే సింగపూర్. According to the index of the 8 crore industries released by Ministry of Commerce and Industry, 8 crore infrastructure sectors grew by what percent April 2018? 2018 ఏప్రిల్కి కాను ఇన్ఫ్రాస్ట్రక్చర్ సంబంధించిన సెక్టార్స్ లో సో ఎంత గ్రోత్ రేట్ ఉంది అని అడుగుతున్నాడు. సో ఎంత గ్రోత్ రేట్ ఉంది అంటే 4.7%. 4.7%. World Milk Day, important bit, is observed every year on. So obviously చాలా మంది తెలుసు June 1st. June 1st World Milk Day ఎప్పుడు అబ్జర్వ్ చేస్తారు? June 1st. Who has been honored with the Hero to Animals Award? So Hero to Animals Award from People for the Ethical Treatment of Animals India. సో ఇండియాలో ఉన్న యానిమల్స్ ట్రీట్మెంట్ చేస్తున్న హీరో ఎవరు అనేది ఎవరయ్యా అంటే జుబిన్ గార్గ్. సో హీరో ఆఫ్ ద యానిమల్స్ అవార్డ్ జుబిన్. సో హీరో ఆఫ్ ద యానిమల్స్ జేతో స్టార్ట్ అవుతుంది, అట్లా గుర్తుపెట్టుకోండి. సో జిరాఫీ అట్లా ఏదైనా గుర్తుపెట్టుకుంటే మీకు ఈజీగా ఉంటుంది. 2018 Businesses Innovation and Community Event was held recently in. సో 2018 కాను ఇన్నోవేషన్ అండ్ కమ్యూనిటీ ఈవెంట్ ఎక్కడ జరిగింది అని అడుగుతున్నాడు. ఎక్కడ జరిగింది అంటే సింగపూర్లో జరిగింది. The Union Government has recently launched an online analytical tool to monitor the flow utilization of foreign contributors received by various organizations under FCRA, right? What does C stands for FCRA? సో ఇలా మీకు అబ్రివేషన్స్ అనేది కూడా ఇస్తాడనమాట. సో FCRA అంటే ఫారిన్ కాంట్రిబ్యూషన్ రెగ్యులేషన్ యాక్ట్ అనమాట. సో ఫారిన్ కాంట్రిబ్యూషన్, సి అంటే ఏంటి కాంట్రిబ్యూషన్, రెగ్యులేషన్ యాక్ట్. ఓకేనా? Which country hosted the first biannual Indian Air Force Commanders Conference? So Air Force Commander Conference ఎక్కడ జరిగింది? న్యూ ఢిల్లీ. సో ఇక్కడ విచ్ కంట్రీ అని ఇచ్చాడు, విచ్ సిటీ అని రావాలి. యాక్చువల్గా ఏంటంటే ఇక్కడ మనకి విశాఖపట్నం, న్యూఢిల్లీ, పనాజ్ ఇవన్నీ ఏంటంటే ఇండియాలోయే. సో ఇక్కడ వచ్చేసి న్యూఢిల్లీ. విచ్ సిటీ? Who has taken charge as the new secretary in Ministry of Information and Broadcasting I&B? సో ఎవరు న్యూ సెక్రటరీ అనమాట దేంట్లో? ఇన్ఫర్మేషన్ అండ్ బ్రాడ్కాస్టింగ్ లో అమిత్ ఖరే. సో ఇన్ఫర్మేషన్ అండ్ బ్రాడ్కాస్టింగ్ ఎవరు? అమిత్ ఖరే సెక్రటరీ. United Nations Public Service Day observed every year on, right? UPSC, United Nations
పబ్లిక్ సర్వీస్ డే. సో యునైటెడ్ నేషన్స్ పబ్లిక్ సర్వీస్ డే ఎప్పుడు అబ్జర్వ్ చేస్తారంటే June 23rd. June 23rd. Next one. Panduranga Pundakar has passed away recently. He was the agriculture minister of in which state of government? So Panduranga Pundakar అనే అతను చనిపోయారు. అగ్రికల్చర్ మినిస్టర్ గా ఏ గవర్నమెంట్ కి చేశారు అని అడుగుతారు. ఏ గవర్నమెంట్ అంటే మహారాష్ట్ర. సో మహారాష్ట్ర. Panduranga Pundakar, Maharashtra. The union government has recently approved the construction of another 1.5 lakh affordable houses under the Pradhana Mantri Awas Yojana, aims to provide the houses to all poor in urban areas. So, urban areas లో ఉన్న పేదవాళ్ళందరికీ houses provide చేయాలని చెప్పి సో ఏ ఇయర్ లోపు అఫోర్డబుల్ 1.5 lakh అఫోర్డబుల్ హౌసెస్ ఇవ్వాలని చెప్పి అనుకుంది 2022. So 3rd June current affairs. Which country will host the 2018 International Conference on TRIPS CBD linkage? సో ఏ కంట్రీ ట్రిప్స్ CBD లింకేజ్ కి హోస్ట్ గా ఉంటుంది అని అడుగుతున్నాడు. సో ట్రిప్స్ అంటే ట్రేడ్ రిలేటెడ్ ఆస్పెక్ట్స్ ఆఫ్ ఇంటలెక్చువల్ ప్రాపర్టీ రైట్స్. సో దానికి సంబంధించిన కాన్ఫరెన్స్ ఎక్కడ జరుగుతుంది అనేది అడుగుతున్నమాట. ఎక్కడంటే స్విట్జర్లాండ్. Who has been appointed as the new Director General of Geological Survey of India, GSI? సో న్యూ డైరెక్టర్ ఎవరు జాయిన్ అయ్యారు క్వశ్చన్. సో దినేష్ గుప్తా. ఎవరు? దినేష్ గుప్తా. The Ministry of Earth Sciences has recently launched new EPS to predict severity and intensity of weather for small area. What does E stands for in the term of EPS? So EPS అంటే Ensemble Prediction System. Ensemble Prediction System. సో వాడు అడుగుతుంది ఈ కాబట్టి ఇక్కడ 5th ఆప్షన్ చూడండి, Ensemble Prediction System అన్నమాట. సో వెదర్ స్మాల్ ఏరియా సంబంధించి వెదర్ రిపోర్ట్స్ తెలుసుకోవడానికి వాడేదాన్ని EPS అంటారు. సో లాంచ్ చేసింది కొత్తగా. దాన్ని E అంటే Ensemble, P అంటే Prediction, S అంటే System. Next, first official World Bicycle Day. So World Bicycle Day observed by United Nations ఏ డే అబ్జర్వ్ చేస్తారు ఎప్పుడు? June 3rd. Tata Motors Limited has signed an MOU with which state government for developing of 1000 electrical vehicles in the state? సో 1000 ఎలక్ట్రికల్ వెహికల్స్ ని స్టార్ట్ చేయాలని చెప్పి ఏ గవర్నమెంట్ తో మెమోరాండం ఆఫ్ అండర్స్టాండింగ్ చేసుకుంది టాటా మోటార్స్ అనేది క్వశ్చన్ అనమాట. సో మహారాష్ట్ర, గోవా, తమిళనాడు, కర్ణాటక అండ్ కేరళ. సో ఆబ్వియస్లీ ఆన్సర్ మహారాష్ట్ర. Who has been awarded the సంతోఖబా హ్యూమనిటేరియన్ అవార్డ్? సో హ్యూమనిటేరియన్ అవార్డ్ ఎవరికి వచ్చింది అలా గుర్తుపెట్టుకోండి. సో ఈ అవార్డు ఎవరికి వచ్చిందంటే ఇద్దరికి వచ్చింది. ఎవరికి? కైలేష్ సత్యాద్రి అండ్ AS కిరణ్ కుమార్. సో వీళ్ళిద్దరికి వచ్చింది. సో ఆప్షన్ నెంబర్ బోత్ 1 and 2 రెండు అనమాట. సో కైలేష్ సత్యాద్రి అతనికి, అదే విధంగా AS కిరణ్ కుమార్, రైట్. సో సంతోఖబా కైలేష్, అదే విధంగా కిరణ్. సో రెండు KK అనమాట, అలా గుర్తుపెట్టుకోండి, ఈజీగా ఉంటుంది. ఎస్ కాబట్టి సత్యాద్రి, KS కైలాష్ సత్యాద్రి, అదే విధంగా కిరణ్ కుమార్. DRDO has successfully carried out maiden flight test new surface to air. సో సర్ఫేస్ టు ఎయిర్ అనమాట, అంటే నేల నుంచి గాల్లోకి మిజైల్ powered by the SFDR propulsion technology. What does F stands for in the term of SFDR?
సో SFDR లో F ని ఏమని అంటారు అని అడుగుతున్నాడు. SFDR అంటే సాలిడ్ ఫ్యూయల్ డక్టెడ్ రామ్జెట్. సో ఇక్కడ అడుగుతుంది F కాబట్టి ఫ్యూయల్. సో మీరు కంపల్సరీ గుర్తుపెట్టుకోవాల్సి ఉంటుంది, ఎందుకంటే ఇవి అడిగే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి. సో ఎక్కువ మంది చేయలేరు అనే ఉద్దేశంతో కూడా అడుగుతారు. Who has been sworn in as the new Prime Minister of Italy? సో ఇటలీ న్యూ ప్రైమ్ మినిస్టర్ ఎవరు అని అడుగుతున్నారు. సో గౌసెప్పి కాంటే. సో ఇటలీ న్యూ ప్రైమ్ మినిస్టర్ ఎవరు? జియోసెప్పి కాంటే, GC అలా గుర్తుపెట్టుకోండి. Which of the following countries are participating the first time in the world largest international maritime warfare exercise Rim of Pacific? So Rim of Pacific ఎక్కడ 2018 ఏ కంట్రీ ఫస్ట్ టైం పార్టిసిపేట్ చేస్తుంది అని అడుగుతున్నాడు. సో ఫ్రెండ్స్, ఏ కంట్రీస్ అంటే ఈ 4 కంట్రీస్ ఫస్ట్ టైం పార్టిసిపేట్ చేస్తున్నాయి. బ్రెజిల్, ఇజ్రాయెల్, శ్రీలంక, వియత్నాం. సో ఆల్ ఆఫ్ దీస్ అన్ని కంట్రీస్ పార్టిసిపేట్ చేస్తున్నాయి. సో ఆ 4 కంట్రీస్ మీరు గుర్తుపెట్టుకోవాల్సి ఉంటుంది. బ్రెజిల్, ఇజ్రాయెల్, శ్రీలంక, వియత్నాం. సో 4th June, India first advanced forensic lab dedicated to women related cases is set to come up in. సో ఫోరెన్సిక్ ల్యాబ్ అనమాట, అడ్వాన్స్డ్ ఫోరెన్సిక్ ల్యాబ్ ఉమెన్ రిలేటెడ్ కేసెస్ సంబంధించిన ఆ ల్యాబ్ ని ఫస్ట్ ఎక్కడ లాంచ్ చేయబోతున్నారు అనేది క్వశ్చన్ అనమాట. చండీగఢ్. ఎక్కడ? చండీగఢ్. ఫోరెన్సిక్ ల్యాబ్ ఇన్ చండీగఢ్. Which state government has recently launched a new health insurance scheme, Gopabandhu Sambandhika స్వాస్థ్య బీమా యోజన ఫర్ జర్నలిస్ట్. సో జర్నలిస్ట్ కోసం లాంచ్ చేసిన ఇన్సూరెన్స్ హెల్త్ స్కీమ్ ఏందని కూడా ఇంపార్టెంట్ అనమాట. గోపబంధు సంబంధిక స్వాస్థ్య బీమా యోజన. సో ఏ స్టేట్ గవర్నమెంట్ లాంచ్ చేసింది? ఇది స్టేట్ గవర్నమెంట్ ఏదైనా అంటే ఒడిస్సా గవర్నమెంట్ లాంచ్ చేసింది. An executive committee has set up to spread Mahatma Gandhi legacy among the people at national and international level under the chairmanship. సో ఏ ఎగ్జిక్యూటివ్ కమిటీ స్ప్రెడ్ చేయాలనుకుంటుంది మహాత్మా గాంధీ యొక్క ఇదన్నమాట. సో లెగసీ అంటే వారసత్వం, రైట్? నేషనల్ ఇంటర్నేషనల్ వైజ్ గా చెక్ చేయాలని, రైట్? సో ఏ ఎగ్జిక్యూటివ్ కమిటీ? నరేంద్ర మోడీ, ప్రణబ్ ముఖర్జీ, రామ్నాథ్ కోవింద్, ఎల్కే అద్వానీ అండ్ సుష్మా స్వరాజ్. సో నరేంద్ర మోడీ ఎగ్జిక్యూటివ్ కమిటీ, రైట్? సో చైర్మన్షిప్ ఎవరు? అండర్ ద ఏ చైర్మన్షిప్ కింద ఈ కమిటీ అనేది నిర్వహిస్తుందంటే నరేంద్ర మోడీ చైర్మన్షిప్ కింద. ఇండియా హాస్ రీసెంట్లీ సైన్డ్ మ్యూచువల్ రికగ్నిషన్ అగ్రిమెంట్ MRA ఇన్ నర్సింగ్. దేంట్లో? నర్సింగ్ అనమాట. సో ఇది ఇంపార్టెంట్ బిట్. నర్సింగ్ లో ఏది? మ్యూచువల్ రికగ్నిషన్ అగ్రిమెంట్. విత్ విచ్ కంట్రీ? ఏ కంట్రీతో అయ్యింది? సింగపూర్. ఏ కంట్రీతో అయింది? సింగపూర్. ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ హ్యాస్ కంక్లూడెడ్ ద 3-nation visit to Indonesia, Malaysia and Singapore. What is the currency of Malaysia? సో 3 రోజుల విజిట్ ఎక్కడికి వెళ్ళారు? ఇండోనేషియా, సింగపూర్, అదేవిధంగా మలేషియా. సో అయితే మలేషియా యొక్క కరెన్సీ ఏంటి అని అంటున్నారు. సో మలేషియా కరెన్సీ రింగిట్, RINGGIT, రింగిట్. According to the Save Children's and Childhood Index 2018, India ranked at, so Save the Children అనే దాంట్లో ఇండెక్స్ ఒకటి ఎండ్ ఆఫ్ ద చైల్డ్హుడ్ 2018 లో ఇండియా యొక్క ర్యాంక్ ఎంత అని అడుగుతున్నాడు. సో ఇండియా ర్యాంక్ ఎంత అంటే 113, 113. ఇంటర్నేషనల్ డే ఆఫ్ ఇన్నోసెంట్ చిల్డ్రన్ విక్టిమ్స్ ఆఫ్ అగ్రెషన్ ఈజ్ అబ్జర్వ్డ్ ఎవ్రీ ఇయర్ ఆన్. సో ఇంటర్నేషనల్ డే ఆఫ్ ఇన్నోసెంట్ చిల్డ్రన్ విక్టిమ్స్, బాధితులు. సో ఏ రోజు జరుపుకుంటారంటే June 4th. Kendrick Lamar has won 2018 Pulitzer for music. He is rapped from which country?
సో ఇక్కడ ఇంపార్టెంట్ బిట్ ఏంటంటే 2018 పులిట్జర్ ప్రైజ్ ఫర్ మ్యూజిక్ ఎవరు? కెండ్రిక్ లామర్ అనే పేరు కూడా మీరు గుర్తుపెట్టుకోవాలి. సో ఫర్ విచ్ కంట్రీ, ఫ్రమ్ ఏ కంట్రీ నుంచి అతను దాన్ని గెలుచుకున్నాడు? అతను అమెరికా కంట్రీ సంబంధించిన వాడు. నెక్స్ట్, పెడ్రో సంచేజ్ హ్యాస్ బీన్ స్వాన్ ఇన్ యాజ్ ద న్యూ ప్రైమ్ మినిస్టర్ ఆఫ్ విచ్ కంట్రీ? సో ఏ కంట్రీకి న్యూ ప్రైమ్ మినిస్టరు? పెడ్రో సంచేజ్. ఏ కంట్రీ అంటే స్పెయిన్. సో మీరు గుర్తుపెట్టుకోవాలి, పెడ్రో సంచేజ్ అనేది ఆ పేరు ఎట్లా గుర్తుపెట్టుకోవాలి. సో స్పెయిన్ కాబట్టి సంచేజ్ అనేది ఎస్ తో స్టార్ట్ అవుతుంది, ఇక్కడ స్పెయిన్ అనేది ఎస్ తో స్టార్ట్ అవుతుంది. ఆ విధంగా గుర్తుపెట్టుకుని ట్రై చేసుకోండి. తిమోథీ పెరియర్ హ్యాస్ పాస్డ్ అవే రీసెంట్లీ. హీ వాజ్ అసోసియేటెడ్ విత్. సో తిమోథీ పెరియర్ అతను చనిపోయారు, అతను దేనికి సంబంధించిన వాడు అని అడుగుతున్నాడు. సో దేనికి సంబంధించిన వాడు అంటే స్పోర్ట్స్ సంబంధించిన వ్యక్తి. 5th June current affairs. At least 25 people were killed recently in which country? In the most violent volcano eruption in the more than century when Fuego volcano erupted. సో 25 మంది చనిపోయారు. దేనివల్ల? వోల్కనో వల్ల, ఫ్యూగో వోల్కనో వలన. సో అది ఏ కంట్రీలో జరిగింది అనేది అడుగుతున్నాడు. ఘాటిమాలా. The External Affairs Minister Sushma Swaraj went on 5-day visit to which country? So External Affairs Minister ఎవరు? సుష్మా స్వరాజ్. సో 5-day visit country to attend the BRICS Foreign Ministers meeting, ప్రిటోరియా. సో ఎక్కడ జరిగింది ఆ మీటింగ్, అదే విధంగా ఆమె వెళ్ళిన దేశం ఏంటి అనేది అడుగుతున్నాడు అనమాట. ఎక్కడికి అంటే సౌత్ ఆఫ్రికా. నెక్స్ట్, హనీ ముల్కీ సబ్మిటెడ్ హిస్ రెసిగ్నేషన్ యాజ్ అ ప్రైమ్ మినిస్టర్ టు కింగ్ అబ్దుల్లా II ఇన్ విచ్ కంట్రీ రీసెంట్లీ? సో కింగ్ అబ్దుల్లా II ప్రైమ్ మినిస్టర్ కి హనీ ముక్తి అని అతను రెసిగ్నేషన్ ఇచ్చారు. అది ఏ కంట్రీలో జరిగింది అంటున్నాడు. సో కింగ్ అబ్దుల్లా II అనే అతను ప్రైమ్ మినిస్టర్ ఏ కంట్రీకి అనేది కూడా చెప్పచ్చు ఇక్కడ. ఏ కంట్రీ కంటే జోర్దాన్. ద అగ్రికల్చర్ మినిస్టర్ ఇన్ లైన్ విత్ ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ విజన్ ఆఫ్ డబులింగ్ ఫార్మర్స్ ఇన్కమ్. సో డబులింగ్ ఫార్మర్స్ ఇన్కమ్ బై 2022. ఇది కూడా ఇంపార్టెంట్ బిట్. సో విజన్ ఫార్మర్స్ డబుల్ ఇన్కమ్ ఎప్పుడు? 2022. లాంచ్ విచ్ స్కీమ్ ఫ్రమ్ June 1st to July 31st, 2018 రీసెంట్లీ. సో ఏ స్కీమ్ కింద లాంచ్ చేశారు అది అనేది అడుగుతున్నాడు అనమాట. సో ఇక్కడ ఆల్మోస్ట్ అన్ని కొంచెం రిజంబుల్ గా ఇచ్చాడు. సో ఆన్సర్ వచ్చేసి కృషి కళ్యాణ్ అభియాన్. నెక్స్ట్, ద Shangri-La Dialogue as an intergovernmental security forum held annually by an independent think tank, the International Institute of Strategic Studies in. సో డైలాగ్ ఇంటర్-గవర్నమెంటల్ సెక్యూరిటీ ఫోరం ఎక్కడ జరిగింది అనేది క్వశ్చన్ అనమాట. సో ఎక్కడ జరిగిందంటే సింగపూర్. షాంగ్రిలా ఎస్ తో స్టార్ట్ అవుతుంది, జరిగింది సింగపూర్ లో ఎస్ తో స్టార్ట్ అవుతుంది. వరల్డ్ ఎన్విరాన్మెంట్ డే ఈజ్ అబ్జర్వ్డ్ ఎవ్రీ ఇయర్ ఆన్. సో ఇంపార్టెంట్ బిట్ ఎప్పుడు వస్తూ ఉంటుంది ఒక్కొక్కసారి. సో 5th June. PM Narendra Modi recently interacted with beneficiary of PMAY rural through video conference. Letter A in terms of PMAY stands for. సో చాలా బిట్స్ లో అడుగుతూ ఉన్నాడు, ఫుల్ ఫార్మ్స్ లో ఒక్కొక్క ఇది, రైట్. కామన్ బిట్ అందరికి చాలా సార్లు వచ్చింది, ప్రధాన మంత్రి ఆవాస్ యోజన. సో ఏ అంటే ఏంటి? ఆవాస్, రైట్. The government has appointed who among the following as the Deputy Governor of Reserve Bank of India place of SS Mundra? సో SS Mundra ప్లేస్ లో డిప్యూటీ గవర్నర్ గా ఎవరు ఎన్నుకోబడ్డారు ఆర్బీఐకి? సో ఇంపార్టెంట్ బిట్ అయితే కూడా. సో ఎవరయ్యా అంటే మహేష్ కుమార్ జైన్. సో మహేష్ కుమార్ జైన్ ఇంపార్టెంట్ బిట్ గుర్తుపెట్టుకోండి. The annual
Trilateral exercise Malabar 2018 will be held in Guam in the Pacific Ocean between India and Japan and సో మల్బార్ ట్రైలేటరల్ అంటే 3 దేశాలకు సంబంధించిన ఎక్సర్సైజ్ అన్నమాట. సో ఇండియా ఒకటి, జపాన్ ఒకటి, మరి ఒక దేశం ఏది అని అడుగుతున్నాడు. సో మరి ఒక దేశం యునైటెడ్ స్టేట్స్. ఇండియా అండ్ విచ్ ఆఫ్ ద ఫాలోయింగ్ కంట్రీ ఆర్ డిస్కసింగ్ ఏ పాసిబుల్ రీయాక్టివేషన్ ఆఫ్ ద రూపీ రియల్ పేమెంట్ మెకానిజం ఎస్టాబ్లిష్మెంట్ 6 years ago. సో ఇండియాను మరియు ఏ కంట్రీస్ తో డిస్కసింగ్ చేస్తుంది పాసిబుల్ రీయాక్టివేషన్ ఆఫ్ ద రూపీ రియల్ పేమెంట్. సో దాన్ని రీయాక్టివేట్ చేయడానికి ఏ దేశంతో 6 years నుంచి కాంటాక్ట్ చేస్తూ ఉంది. సో ఏ అంటే ఇరాన్. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే సో లైక్ చేయండి, అదేవిధంగా మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. ఇప్పటి వరకు నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఆర్ఆర్ బ్యాంకింగ్ అడ్డా. ఓకేనా ఫ్రెండ్స్? సో 1st June నుంచి 5th June వరకు చూసాం. నెక్స్ట్ 6th June నుంచి 10th June వరకు చూద్దాం. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ వెరీ మచ్.